ఈరోజైతే మేము గవ్వాలమ్మ టెంపుల్కి అయితే వచ్చాము. గవ్వాలమ్మ టెంపుల్ విశిష్టత వచ్చేసి ఇక్కడ గవ్వలు జాకెట్ ముక్క అమ్ముతారు. ఒక 50 రూపాయలు అలా ఉంటుంది. తీసుకొని అమ్మవారిని దర్శనం చేసుకొని ఆ తర్వాత గవ్వలు జాకెట్ ముక్క అక్కడ పంతులు గారికి ఇస్తే వాళ్ళు చెప్తారు శివుడి వాళ్ళ అక్క గవ్వాలమ్మ. గవ్వలు అక్కడ ఇచ్చేసి గవ్వలు మీకు పుణ్యం మాకు అని వాడు చెప్పి మాకు దీవిస్తున్నారు. సో ఈ టెంపుల్ అయితే చాలా బాగుంటుంది. మీరు కూడా కాశీ వచ్చినప్పుడు గవ్వాలమ్మ టెంపుల్ని అయితే దర్శనం చేసుకోండి. ఓకేనా? చూడండి మా వాళ్ళందరూ అయితే చూస్తున్నారు. ఎక్కడికి వచ్చినావు? గవ్వాలమ్మ గుడి.